กราบสวัสดีครับพี่น้อง มื้อนี้วันดี วันดี วันดี วันพี่น้องต้องรวย สวัสดีจ้า สวัสดีค่ะ เรามาพบกับนางเอกของช่องนะครับผม ตอนเช้าๆ ตื่นแต่เช้าเลยวันนี้ แตก วันนี้นางเอกจะมาพูดอะไรที่ เยี่ยมไปหนึ่งครั้งนะครับ เขากินนมแม่เพิ่งอิ่มนะครับผม นางเอกเขาจะมา อาบน้ำแต่เช้าเลยเนี่ย บอกว่าวันนี้วันที่ 16 นะครับผม นี่บอกหวยแม่นะ นี่ ดูมือครับผม นี่ หนึ่ง สอง สาม นี่ ฮัลโหล หวยออกอะไร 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 ยกนิ้ว อยู่นิ่งๆ ก่อน หวยออกอะไร ยกนิ้ว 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 ว่าลูกเลยวะ ยกนิ้ว อ๋อ โอเค ยกนิ้ว ยกนิ้ว โอ้ย หัวดกหัวดอน ยกนิ้วเร็ว หวยออกอะไร ฮะ ฮะ หวยออกอะไร จะร้อง จะร้อง อ้าว หวยออกร้องไห้ครับผม เพิ่นหิวเนาะ อ่ะ กินอีก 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 เจ๊เจ๊ ไปละ พ่อหน่อยนะ พ่อหน่อยว่านี่นะ โอ้ พ่อนะ เพิ่นขี้แตกแต่เช้าก็เลย ขี้แตกแต่เช้าก็เลยอาบน้ำให้เลย อ่ะ กินนม มัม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  อาวุธลับ อาวุธลับ หวยออกอะไร หวยออกอะไร เออ บ่เห็นนมดอกพี่น้อง การให้นมมันก็คือบ่เป็นการเป็นหยังดอก เพราะว่า หวยออกอะไร โอ้ ถามหวยก็บ่บอก นี่บ่แม่นกองสลากเด้อลูก กะมื้อนี้วันดีเนาะ นี่บ่แม่นกองสลากพ่อเอ้ย วันดีๆ พี่น้องได้ตัวใดกะรายงานกิ่งกลางกันเข้ามาได้ครับผม แต่หน่อยว่าฝัน ฝันว่าหมากัดขา ยังบ่ทันได้ซื้ออยู่ลอตเตอรี่ หมากัดขานี่น่าสิเป็น 57 เนาะ แม่นบ่ กัดขา ขาก็ห้า หมาก็เจ็ด ใครตีให้ ข้อยตีเอง ข้อยเจ็บเนาะ ฮะ เจ้าตีจั่งใดล่ะ หมากัดก็เจ็บแม่นบ่ ข้อยเจ็บเนาะ ข้อยว่า อู้ หมาเจ็บขาเว้ย มันน่ะ เปิดออก หมากัด เจ้าฝันหยัง บ่ฝัน บ่ฝัน ข้อยนอนบ่หลับเมื่อคืน เจ้ ตื่นมาตี 2 ข้อยยังปลุกเจ้า ข้อยนอนบ่หลับ คิดหลายเรื่อง หลายเรื่องหยัง คิดแล้ว เศรษฐกิจ จากโควิดมาสิเอาเงินไสใช้ สิเฮ็ดหยังกิน ลูกสิอยู่จั่งใด โควิดรอบสองนี่ติ กะเนาะ สู้ๆ ทุกคนพี่น้อง มื้อนี้กะเสี่ยงโชคเสี่ยงหยังกะพอสมควร พอหอมปากหอมคอ แต่ว่าตาหน่อยฝันว่าได้หมากัดตาหน่อย หมากัดขา พี่ พี่มาเบิ่งคนที่ถืกรางวัลที่ 1 พี่ พี่ อ้าว โอ้ย ถืกหยังน้อเนี่ย หวยก็บ่บอก ฮะ หวยบอก แม่อีถืกบ่รางวัลที่ 1 อ่ะ ถืกบ่ อ่ะ ถืกบ่ เอ้ย โอ้ยเน่ ให้เหยียบก่อนเฮ้ย โอ้ยเน่ เน่เอ้ย นั่นนั่น ยกหนึ่ง หนึ่ง หนึ่ง อ้าว อันนี้ โอ้ย โอ้ย แม่สิถืกบ่ โอ้ย เพิ่นหิวนอนแล้ว ยังบ่อยากให้เพิ่นนอน ให้งอมๆ ก่อน เน่ บ่ต้องนอน เน่ บ่ต้องนอน ชิงตะ ชิงตะ อันนี้ นี่ นี่เอ้ย มูบ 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 นี่ มื้อนี้ยังบ่ทันออกกำลังกายเลย โอ้ บ๊ายบายล่ะแม่เนี่ย มูบ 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 หวยออกอีหยัง ยกมือเลย ฮะ หวยออกอีหยัง บอกเลขดู แม่สิเอานอน บอกเลขแม่ดู ไป ไป ไปนอน นอน โอ้ย ตาย ตาย เอาไอแพดมาเปิดเพลงให้นี่ฟังแน่พ่อ เร็ว อ่ะ แม่สินอนแล้ว เอามาเร็วๆ เอา เอา ชู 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 เปิดเพลงกล่อม พี่น้องได้หวยตัวใดมื้อนี้กะเนาะ นะ นอนฟังเพลง ฟังเพลง แป๊บเดียวก็หลับพี่น้อง ถ้าฟังเพลง ฟังเพลงอันนี้แป๊บเดียวก็หลับครับผม กะสิเงียบ ว่ามื้อนี้เพิ่นตื่นเช้าเพิ่นอุจจาระแตก อุจจาระแตก ใส่ผ้านก ใส่ผ้าปูที่นอนเพิ่นพร้อม แม่เพิ่นเมี้ยนบ่ดี เดี๋ยวพอนอนหลับแล้วก็นั่นครับ จั่งสิไปเฮ็ดกับข้าว จักหน่อยสิไปส่งของจักบาทก่อน เจ้าไปส่งของมาแล้วจั่งเฮ็ดเนาะ แม่น เดี๋ยวไปเตรียมของ แล้วข้อยอยากอาบน้ำ ข้อยเหนียว ข้อยฮ้อน เมื่อคืนคือฮ้อน นี่ฮ้อนบ่ เหงื่อแตก ข้อยคือหนาว หนาวแล้ว เบิ่งพัดลมเพิ่นแน่ โตฮาวบ้านนี่ โตบักใหญ่หนึ่ง เบิ่งเมียกับลูกนอนนั่น ก็สองโตพุ้น สองโตมันก็บ่เย็น เปิดแอร์ให้ ตอน ปลุกตาน้อยมาเปิดแอร์ให้พี่น้อง ฮ้อน คือฮ้อนปะ มันบ่แม่นฮ้อน มันอบๆ แหม อบๆ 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 ข้อยว่า เอ้า พวกเจ้าคือฮ้อน ลูกเหี่ยจนว่าเนี่ยๆ เหี่ยแตก เหี่ยแตกก็เลย เอ้า ตื่นขึ้นมาว่าสิเอานมให้ลูกกิน ตี 1 บ่ ก็เลยปลุกตาน้อย เปิดแอร์ให้แน่เฒ่า ซั่นดอก ลูกฮ้อน ลาวเลยลุกมาเปิดแอร์ เจ้ารีโมทเจ้าตก เจ้าเอาแล้วบ่ บ่ ข้อยบ่ใช้ เอา ก็เอาขึ้นมาไว้เด้อ โตนมัน มันสิพัง บ่พังดอก ข้อยขี้คร้านแงะเตียงออก เอายอดมือลงไปบ่ได้ มือข้อยบ่ได้น้อย เอามือเน่ๆ ไปจับติล่ะ เขียนเลขก่อนจะเข้า ฮะ เขียนไว้ก่อนจะเข้า อ่ะ พี่น้องมีหวยตัวใดกะเนาะ นี่บ่บอกหวยจ้อยมื้อนี้ แต่ว่าตาน้อยฝันว่าหมากัดขา กัดตรงนิ้วนั่นล่ะ นิ้วตีนเนาะ ตาน้อยก็เลยตีไป 75 พี่น้องตีเอาตัวใดก็ตี ก็เป็นความเชื่อของแต่ละคนเนาะ คนจนก็หวังเล่นหวย หวังเล่นหวยเล่นลอตเตอรี่ เผื่อถูก เผื่อนั่น เผื่อรวยเนาะ เลขอั้นหลายเนาะวันนี้เนาะ เลขอั้นหลาย จักแล้ว ข้อยบ่ซื้อหวยใต้ดินเด้ ข้อยซื้อแต่บนดินเด้ ใต้ดินข้อยขี้คร้านมุดไปซื้อ บ่มีเลขข้อยจักตัว ติ มีเลขข้อยบ่ ถ้ามีเลขข้อยก็สิซื้ออยู่ 75 มีบ่ บ่ บ่อั้น มีบ่ บ่อั้น ดี บ่อั้นแนวใด ลอตเตอรี่อั้นอยู่บ่ จ่ายเต็ม ดี โอ้ จ่ายเต็ม โอเคพี่น้อง สวัสดีครับ นี่มาบอกหวย กะบ่บอกจ้อย กะขอให้พี่น้องโชคดีสุผู้สุคนนะครับผม ตอน 4 โมงเนาะ สวัสดีครับ